আজানুলম্বিতভুজৌ কনকাবদাতৌ সংকীর্তনৈকপিতরৌ কমলায়তাক্ষৌ বিশ্বম্ভরৌ দ্বিজবরৌ যুগধর্মপালৌ বন্দে জগৎপ্রিয়করৌ করুণাবতারৌ। করুণাবতার, কলিযুগের পাবন অবতার চৈতন্য মহাপ্রভুর শ্রীচরণে ভক্তি কাত করিয়া আমি কলির যুগ থকইয়া আজি সমগ্র পৃথিবী জুড়িয়া শ্রীমদ্ভগবদ্গীতা ধর্মগ্রন্থর 18 অধ্যায় মহাযজ্ঞগ লমনির পরে, মাহাত্ম্য হাবি লমকরানির পরে কলির নিয়ম অনুসারে আমি সংকীর্তনহান ছাড়া আমি নাম, গীতা পাঠ হোক, ভাগবত পাঠ হোক করে নোয়ারিয়ার এবং সংকীর্তন ছাড়াও আমি লমকরে নোয়ারিয়ার। ও প্রথাহান অনুসরণ করিয়া আজি সিঙ্গারী গাঙে আমার পূর্ব সিঙ্গারী। পূর্ব সিঙ্গারী গাঙে আমার হিমাংশু সিংহ গিরক, আমার পরম ভক্ত, আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর হাব্বির বয়োজ্যেষ্ঠ অ্যাডমিন, তার ঘরে আমি এ নাম এহানর সমাপন করানি নিয়ে বৈষ্ণব মণ্ডলী ডাহিয়া আমি হরিসংকীর্তনর মাধ্যমে সমস্ত ভারত বাংলাদেশ পৃথিবী জুড়িয়া যে যজ্ঞগ চলে যজ্ঞ সমাপন করতাঙাই। তাই হাব্বিহানে এলাকার গীতিস্বামীর মৃত্যু দিবস গেলগা। আমি হরিনামের মাধ্যমে ভুবনেশ্বর সাধু ঠাকুর, গোকুলানন্দ গীতিস্বামী, সমাজর সেবারি যত মানু দৌ অইয়া গেছিগা, আমার ইমা বাবা, আত্মীয় স্বজন যততা দৌ অইয়া গেছিগা, আমি পিতৃঋণ, মাতৃঋণ, দেবঋণ, ঋষিঋণ হাব্বি শোধ করানিকা এবং হাব্বি মরাপানি নাইয়া হারৌ অইয়া প্রভুর জগত এগত আনন্দে থাকা, এ গীতা পাঠ এহানত হাব্বিয়ে নিজর মালক বাপক গুরুজনরে নিংসিং অইয়া ভক্তি করিয়া নাম এহানাত হাব্বি সামিল অই এবং মহাপ্রভুর কৃপায় হাব্বি পরমানন্দে থাকা বুলিয়া হাব্বিহানে হরিধ্বনি করানিকা সাধারণ ভক্তিকাল। নিতাই গৌর প্রেমানন্দে। বল, হরি বল। আমার ইশালপা ডাকুলার পরিচয় এহান নি আমার দাদা দেবানন্দ দাদা গিরকে, আমার আজিকার দেবেন্দ্র। দেবেন্দ্র দাদা গিরকে আজিকার ইশালপা ডাকুলার পরিকর এহান করে দিতই, হাব্বিহানে শ্রবণ করিয়া আমি নামহান আরম্ভ করতাঙাই। দাদা গিরকে খানি পরিকর এহান করে। আজি চৈতন্য ভাগবত সংঘর সংঘ হাবিরে অত্যন্ত কৃতজ্ঞতা বারো ধন্যবাদ জানিয়া মি আমার পরম প্রবক্তা পণ্ডিত মানস সিংহ গিরকরে মি ধন্যবাদ জানাউরি এবং লগে তার পরিকর আমার পূর্ব সিঙ্গারী গাঙর হিমাংশু সিংহ, তারও মি অশেষ ধন্যবাদ জানাউরি। তার এ মাধ্যম এহানলো আমি গৌরবান্বিত এবং আমার গাঙর প্রতিবেশী যেতা আছে তাও এ ধর্মর নাম এহানর মাধ্যমে নিজর নিজর আধ্যাত্মিক চিন্তাধারা অতা উন্নতি করিয়া, কিসাদে করিয়া নিজর মন মন্দিরগো উন্নতি করে পারানির ও আশা আকাঙ্ক্ষালো যে শ্রী চৈতন্য ভাগবত সংঘ আয়োজন করেছি, ঔতারে কৃতজ্ঞতা জানিয়া আজিকার যে গীতা পাঠর শেষ সমাপ্তি দিনে নাম সংকীর্তনর মাধ্যমে সমাপ্তি ঘোষণা করানির ঔ নিয়ম নীতিতালো আজি ডাকুলা ইশালপা রাসধারী কিতা আনিয়া ঔ অন্তিম তানুর নিয়মহান, নীতিহান আমার ভাগবত সংঘ পাঠ করলে আরম্ভ হইতে নাম সংকীর্তন লাগের, অন্তিমও নাম সংকীর্তন লাগের, ঔসাদে ধ্যানহানলো, জ্ঞানহানলো আজিও শ্রীচৈতন্য ভাগবত সংঘর সংঘই আয়োজনহান করেছে। হিমাংশু সিংহ গিরকে, তার পরিবার, তার জিলক, জিপুত অত্যন্ত পরিপুষ্টভাবে তানু ঔ সংঘর মাঝে কিসাদে করিয়া আজি হিমাংশু গিরকরে বারে বারে তার নাঙহান ধরিয়া ধন্যবাদ করিতা। কিয়া বুলতে আজিকার এদিনে তার জিলক যেগো বিয়া দেছি এগো অনামিকা আজি এসাদে অবস্থার মাঝে, এসাদে পরিস্থিতির মাঝে নাম শ্রবণর বিশেষ প্রয়োজন। কয়াদুর গর্ভে প্রহ্লাদ জরম অসিলতা, এ নাম শ্রবণর মাধ্যমে কিসাদে ভক্ত আগো জরম অনিহান ডাঙর হাব্বি ইমা বাবা চিত্রাহান, ইমা বাবা তাই কিসাদে শৌ আগো উচ্চ মানে জ্ঞানী শৌ আগো, ভক্ত শৌ আগো জরম অইলতে বুলিয়া ঔ ভাবলো সদা সর্বদা প্রভুরাং ধ্যান অর্ঘ্য করতারাগো। তারও ঔ হিমাংশু সিংহরে ধন্যবাদ জানিয়া আজিকার সমাপ্তি ঘোষণার এই সংকীর্তন এহানর পরিচিত আমি দৌরিতা আমার ডাকুলা গাঙর ডাকুলা সানাই দেবকুমার, আমি তো ডাক নাঙহান সানাই বুলি, আর আনতে হইল দেবকুমার, তার পিতৃদেব রামকৃষ্ণ সিংহ গিরক, তার জেঠা বেয়ক চিনি, এতা এ সংকীর্তন এলা নাচার মাঝে, দুয়ারর মাঝে তানু বিশিষ্ট অধিকার করিয়া আহিতা আমার গাঙহানর মাঝে। ঔ আমার দেবকুমার সিংহ গিরক, তার ডাকুলা গছে, আমার সুভাষিনী, আমি তো ইমানে বুলিয়ার, ঔ ইমানে আমার মেহেরপুর এরিয়াগর তথা অন্যান্য পরগনাত তেইরা ডাঙর রাসধারী আগো, তেইরা হাব্বিও এবং অনেক প্রশংসাপত্র তেই পেয়া আছেগো, তেইও আজিকার এই সংকীর্তনা তেইরেও আমন্ত্রিত করেছি। লগে আমার সুরজনী কাকি, যেগো আমি রাসধারীগো সুভাষিনী বুলিয়ার, ইমানে বুলিয়ার, ওগর মালক, আমার এপের তথা সমগ্র মেহেরপুর এরিয়ার মাঝে তেইরে না চিনেছে মানু নেই, ঔ ইমা গিথানকরে ভক্তি কাত করে তেইও নাম সংকীর্তন থাকা গেছেগা। আর তাও গণ্যমান্য ব্যক্তি আমার মুইসেনা দিদি, বারো শকুন্তলা, মন বনক, সুভাষিনীর বনক, বারো আমার পরম ভক্ত আগো মাতুম সেনা, ধর্মত্ব লাবণ্য দা, লাবণ্য, এসাদে করি হাব্বিয়ানো, মানস সিংহ গিরকও আছে, হাব্বিয়ানো এসাদে করিয়া, এপি থাকেছিগা আমি সদা মাতানি জানবো না, যেতা হোক, এহান মাতিয়া, আজি মোর এপির বক্তব্য, শ্রীচৈতন্য ভাগবত সংঘরে ধন্যবাদ দিয়া মোর এপি বক্তব্য লইকরলু। জয় হিন্দ। রাধা কৃষ্ণ প্রণয় বিকৃতি লালিনী তস্মৈ কাত্তাঙ্গুলিপরাং জগদঙ্গতোতং। রাধা ভাবদূতী। बोलियो प्रेम से कहो श्री राधे कृष्ण। बोलियो प्रभु निताई चैतन्य हरे हरे, हरे कृष्ण, हरे कृष्ण, कृष्ण कृष्ण, हरे हरे, हरे राम, हरे राम, राम राम, हरे हरे। একবার বলো হরি আনন্দে। বল হরি বল, বল। শিক্ষা গুরুর চরণে। তার, তার তার পরে হমা দেউরি বৈষ্ণব চরণে, তার পরে হমা দেউরি বৈষ্ণব চরণে। গুরু কৃষ্ণ বৈষ্ণব আত্মা শাস্ত্রের কথন। ও গুরুর চরণে মোর সাজারাং হমা। হরি, হরি, হরি রুষ্ট অইলে গুরু কাল করে পারে, গুরু রুষ্ট অইলে হরি কাল করে মারে। ও গুরুর চরণে মোর সাজারাং হমা। গুরু তোর চরণ তলে Hari Hari. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare. Hare Ram, Hare Ram, Ram Ram, Hare Hare. জয় জয় রাধা মাধব প্রভু কি জয়। রাধা রানী কি জয়। শ্রীকৃষ্ণ চৈতন্য ভাগবত কি জয়। জয় জয় ভুবনেশ্বর সাধু ঠাকুর কি জয়। জয় জয় ভাগবত ভক্তমণ্ডলী কি জয়। ফার্স্ট ক্লাস। হ্যাঁ? First class. First class. হ্যাঁ। লমকরানি মানে না? হ্যাঁ, হ্যাঁ। লমকরানি। ওই, আমি করে মাতি। বন্ধু বান্ধব বেরোয় না থাই ওরে। লমকরে দে না কিতা? লমকর। না, দে, দে, দে। দে, দে, দে। কথা, কথা মাতি। আজিকা আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ গীতা মহাযজ্ঞর হরিসংকীর্তনের মাধ্যমে আমি সমাপন ঘোষণা করিয়ার। আমার হাব্বি বৈষ্ণবে আখরুম বারো হরিধ্বনি আহান করে দিক। জয় জয় শ্রীকৃষ্ণ চৈতন্য মহাপ্রভু কি জয়। রঘুনাথ গোস্বামী কি জয়। নরোত্তম ঠাকুর কি জয়। গঙ্গানারায়ণ চক্রবর্তী কি জয়। কুঞ্জবিহারী চক্রবর্তী কি জয়। নিধি রামাচার্য ঠাকুর কি জয়। রামগোপাল বৈরাগ্য ঠাকুর কি জয়। রূপ পরমানন্দ ধর্ম চক্রবর্তী কি জয়। শ্যামনাগর চক্রবর্তী কি জয়। কৃষ্ণদাস বৈরাগ্য ঠাকুর কি জয়। ভুবনেশ্বর সাধু ঠাকুর কি জয়। আপন আপন গুরু বৈষ্ণব কি জয়। বিষ্ণুপ্রিয়া মণিপুরী সমাজ কি জয়। হরিনাম সংকীর্তন কি জয়। শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ কি জয়। রাধা কুণ্ড কি জয়। শ্যাম কুণ্ড কি জয়। ললিতা কুণ্ড কি জয়। রাধা মাধব সেবাশ্রম কি জয়। গোবর্ধন ধাম কি জয়। নিধুবন কি জয়। জাবট কি জয়। বর্ষানা কি জয়। নন্দালয় কি জয়। চরণ পাহাড় কি জয়। নিতাই গৌর প্রেমানন্দে। বল।